욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헤매듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다.
해에서 묘든 물을 헌내듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌내듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다.
마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌해듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌해듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다.
논밭이 황소 말과소 노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌내듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 뱀의 머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 지착을 넘어서게 된다. 논밭이 황소 말과소 노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌내듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다.
해물머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌내듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 해물머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 집착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헌내듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다.
욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 해물머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 지착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헤매듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라. 욕망을 이루고자 하는 사람이 욕망을 이루면 그는 얻고자 하는 것을 얻었기 때문에 기뻐한다. 욕망을 이루고자 하는 사람이 욕망을 이루지 못하게 되면 그는 화살에 맞은 사람처럼 괴로워하고 번민한다. 해물머리를 밟지 않으려고 조심하는 것처럼 모든 욕망을 피하는 사람은 바른 생각을 가지게 되고 이 세상의 지착을 넘어서게 된다. 논밭이 황소 말과 소노비 고용인 여자 친척 그 밖에 여러 가지를 탐내는 사람이 있으면 온갖 번뇌가 그를 이기고 위험과 재난이 그를 짓밟는다. 마치 부서진 배가 물이 새어들듯이 괴로움이 그를 따르게 된다. 그래서 사람은 항상 바른 생각은 지키고 모든 욕망을 피해야 한다. 배에 스며든 물을 헤매듯이 욕망을 버리고 거센 강을 건너 피안에 도달한 사람이 되라.